mạnh nông gì vì mạnh nông mơ chồ miền côn đá côn nhom à mạnh mơ ông miền bắc sa mơ chẳng mạnh ông miền cồng vào ấy nhom cồng vào nông luôn nhom sáng ngày nhom bạn chăm chào pì côn bia đang bị tụi bố quân này nhom chăm tăng bị du hay tăng việc bay miền quân muốn bay khnề đò miền quân coi nhom cả ơi nữa cua việc bay mà nó đây thằng quân bia thằng cào nữa còn nó chờ để côn nước nhom chăm tăng bị tụi nó thầm thầm mà nhom lần ở dụ bay buồn đọc hay ắt chui khi ông đất đòi tê miền bắc quân đang châm tờ con luôn ai nhưng châm tờ lúc tờ con luôn này hay khi ông mới chẳng hoa vậy châm nên dây bị rừng hay phải bị rừng con rừng chào à lấy xem chẳng số ông miền cổng vào ấy mà ngày nâng cổng vào ấy nhưng cổng vào là rừng con vay khi ông thở nè nào vay vì nâng châm chập chơi nhưng chồ tờ số hay phải nhưng chập thì cái khám như bị bọc nhưng nó bốc nhóm nâu nâng chơi ngơ và rồi lần chơi nhóm mò ta với ngày tì bà mà nó kẹt nhóm mọt đòn này nên nấu nam mà thầy ta anh chập tay khoát rồi còn bọc vì mình đi tới việc bọc nhóm đầy nữa người ta ăn ngọt phải đi chơi tam thì thọ trâm trâu côn sầm lanh mặt đài bom tê cũng ở côn nhưng pram nhưng rồi xì mà nhóm mà ngại đập tôi ăn nhóm bê phum đùi lên chân tấu của bên nó chai prap ông mới khum mơ khiêm xu sân cầm mơ khiêm xu sân mơ bong chẳng mạnh năng rương năng nhà mạnh mơ bong prap khiêm tịnh mơ cha chúng tôi rồi ไอ้บ่ยอมไหลนําอาตาไปเรื่องกวดเด้อดนั้นน่ะยอมเอาไปถึงกาสกวดก็มาแต่ខ្ញុំក៏មកតែខ្ញុំមានทางอมีมีเรื่องไอ้กวดทางอภัยลูกไว้ខ្ញុំไหลนําทางอมเอ้ยมือมาตายดอกปีนี้ខ្ញុំเคยตายกวดอาปาวนั้นทางเจ้าไอ้กวดปรับខ្ញុំทางตายกวดปาวนั้นมาไปดูไว้กวดខ្ញុំทางมีเด้อเรื่องโกนแต่ตัวอย่างมีไอ้ก็เอากวดไอ้แต่ทั้งมีเถอะไอ้ถ้าจังโกนยืมมาอยู่เตยจังบ่ខ្ញុំយកព្រេងកាឡាពីអីហើយខ្ញុំឲ្យព្រេងកាឡាព្រេងគាត់លៀកទៅហើយឲ្យគាត់ហូបបាយហូបអីទៅទៅផ្ទះវិញទៅក៏ស្ងាត់ទៅខ្ញុំអត់ដឹងថាគាត់មកប្រាប់ឲ្យដល់ទេដល់ពេលលោកអាបាលត្រូវគាត់ហៅមកគាត់មានជួបគាត់ថាមានអីទៅដឹងលោកអាបាលអី อันดึงดังที่ช่วยเนี่ยตะโบงก็ให้ทางจมมันปรับย่อมย่อมนายความเบียร์ตะโบงปะลุเบียร์ไอเต้โกนงอฉันจังหมายโกนยืนเต้จะเอาลงเคลียร์เต้ยังสักนักตาสักงานบางประมาณสักตาลูกอาบานเฮายงมาเมาของยงปรับก็ตะทางอาใดชื่อนึกกวาดตามทางเกวัยดอกไงให้บังปรับจะรีไอ้นั่งอาจารย์ที่ยอมรับ bạn hay bong rồi ngay lục dây này cho mùi nẹ nà lục dây nẹ nà bà tăng bà tao lục bùa quạt rò ngay quạt nâu cho mùi con khá nhầm ai mình bà phôn pi á bạn bà phôn môn con bà màn phôn môn con pi nâng nâu mùi con pi nâng mùi chì đồn hay rò ngay quạt rò xì ấy rò ngay quạt nam bà lai nam em tè nâng ai mình bàn cột cung quạt đi bà tăng bà tao khá nhầm có miên chì bà phiệp cổ xa khá khát đấy tại bà khá nhầm rõ bàn tao khá nhầm có cột cung ngoài quạt khá đấy bà ấy nâu chết quạt nâng chăng à bà ai bà cột cung quạt khá đấy bà rương ní bong kết tha vì mình miên ấy thông đông thế bàn tay còn thả anh trai chê thả thả thông quạt toán bà quạt thả nơi khá nông nâng phô mình bàn đọc sai bà đăng nè pi lược mà hỏi đại anh bàn pra pra hầm phơ mình lo từ lược quát à lời có bọn pra tên á bờ sân như từng vơ na đại anh thơ từ lược quát hay quát bàn chư anh cũng thơ anh mới quát nó sạch bằng màn nó khuôn quát quát mới sạch bằng nâng hay anh được bờ cầm lăng đây anh được chạp quát tam cầm rào chẳng anh cứ đang quát chư thế anh nâng anh chạp quát tên á bờ sân thì anh bàn pạp quát anh vay quát bọn lược lên anh thế toán hay là sao miếng ca ăn pi lục mày khung mày ấy để thay ai chơi lo thế na tại bữa sinh vậy anh mình lo ai câu là cắt từ nhú anh làm bữa hăng xa từ lừa quát không niêm bón chia bón anh chia pu anh rứa còn không niêm bón ăn vọt cho bắp bón mình lực lên ngay đại khát toàn đấy anh ấy chia một bữa đây mình lo một bữa để khóc toàn đấy à lấy bữa lục dây còn chân hai tư bên sông tu quạt tư toàn hay anh mưa ta anh nếu pi bị liều về anh na chỉ môi nâng một phút này nâng chạy đồng lệch phong coi chỉ bây ấy xâm rạp quát bởi trăm tháng ngày đầm bây mơ câu này phong nế bà anh bằng xoay tức nơi mô đọc
ได้ไอ้บ้านมีนกะลองมาปัญหากะลองมาไอ้รุ่นตุกไอ้ลูกมาได้ก่อนเนี่ยตุกก็เติร์ดเวมันซ้อมเต้ตอนไอ้มีนโกนไอ้โยต่อยก่อนเนื้อไอ้มือก่อนจะน่าหน้าเฮ้ยให้ไอ้ตัวซอยซอกจมูกนึงแบบปนกร้อยไอ้มันกินมือตาไอ้มีนพิบตุ่มนัวก็เติร์ดได้ดึกอดไอ้กินเต้ไอ้ปากกาโกนให้ไอ้โยต่อยก่อนมือให้มันเติร์ดตะปนน้องไอ้ปลากำลังไอ้นั่งตือปลาปลาตือเลือดได้กอดจับกอดจับไอ้กอดมีสนามสนามเลือดได้เลือดจึงกอดจังได้ไอ้นั่งตาได้ไอ้ทมทอนนั่งสำหรับปลาปลาตือเลือดกอดจังไอ้เกิดมือปีคลานนะบองปราบนะโดยซาตายสิกรีกรอหรือการลำบากมันอาเยอะสิกรีกรอหนึ่งการลำบากต้องอ่อนนุ่มเชี่ยตึงเวอร์มาเลือดประมาทจมูกหนึ่งแหลมเป็นคนนุ่มตีตอนบอกดังทารื่องต่างๆลางการลางปิศาจตอนนี้ปีคลาการลางในซาตายปีเรื่องคลาได้บอกโดยใหญ่ขังดามปันได้ยื่นกับเตยสกอลเตยดังเตยยุลกุนทอสจัตทอนะกากระรุกกาสลังตายวิมีนตะไลแบบปันหน้าตอนนี้ทั้งไงเนี่ยบอกอันเมียไทยเดปันได้ทั้งไงกลายปอนชุบปลาปลากำลังปอนแต่เลือดกอดไอ้กอดอันเมียสายเตยตอนนี้เตยกรุบรอนระบาดกอดเตยกอดจีกอดสดายถึงไหมอันนั้นจีเรื่องระบาดกอดตาปอนตะกลายกับหายยิ่งมวยกอดตามเปิดตัวปูยมสมกัดตาสารปูติยมสมกอดแต่ไม่ยางตีผิวมวลเมายมเราจมวยกอดเลยสามมวลให้ยมเราจมวยกอดรับมาตึกยมใจมันเราขังกราวจมวยปุ่นเรื่องคลาสก็บองปราบเตยนะกอดจริงจำไอ้บานทมนะไอ้มันตอนบานจำไอ้ตะกอดวิ่งเด้บตามบอกมือไอ้มันตอนบานเธอไอ้บ่มปิงเนอไว้เด็กกาซองคนตะกอดวิ่งที่ให้บอกกอดเปลือถึงเวอร์ไซเด็กกอดมันสบายจัดมันเลยยืงอ่ะนั่งกอดแนบเมียนคุณกอดเธอจ้อวิ่งเมียนตะกาขาดบองไซฮะสมได้กอดนั่งเวอร์ตั้งตู้มันเลยยืงยืงสนับให้กับเจ้าเธอยืงจำไม่ตะคังสบายจะมวยกอดตามเพื่อนเต้าขยมเป็นได้ครั้งก่อนที่ปลุกก่อนจิมอะไรบอกขยมลูกแต่ก่อนที่ก่อนที่นักครั้งขยมเราหดก่อนครั้งเองก่อนครั้งจ่อบอกก่อนมันสบายใจตอนนี้นู้ไอ้กรมจะคลายตอบจมูกหนึ่งก่อนวิ่งตัววิจอบเฮ้ยตอนนี้ให้บองปราบนะบองหามะไงกร้อยกุมยกได้ตัวจับได้ก่อนไอ้ครั้งนะไอ้เมื่อก่อนเนื้อซอสใสประมาณเมื่อไอ้จับตัวเลือดได้ก่อนเจ้าไปใช้ดอนตัววิสวัตได้ก่อนตัวเธอไหมนะอตามกำลังบ่ยืนจังที่ตอนนี้บ่าอันนั้นได้ไอ้ได้เจตนาให้ดิบองปจิอาถ้าได้สามีมีคุมมีภูมิตนี้ไอ้ที่นะบ่ซั่นนี่มีภูมิมันตนี้ไอ้ถ้าไอ้สิกูนหล่อมนุษย์หล่อเด้ไอ้ปราอำเภอหังสาหรือก็ปรากำลังจังบ่อเลิกเลยเอาเด้ตอนนี้ឥឡូវบ่องปราบถ้าสมประชุมการงานนั้นต่อติดเตือนะก็มาเยยก่อนมาปรักบ่องทีตอนนี้ให้เอาชงมือกอดพร้อมกอดจ้าให้กอดได้ประมาณทีตามเปิดตัวขยมเราเนี่ยขยมมือเจนโจมือเราลูกปู่บ่เจนโจมือประตอมือทีตะสมสนมปอนแต่กุมเอาก็ตรอเรื่องขยมมันให้ทุกใบมีเรื่องไอ้เราก่อนมอนยัยตามสมรู้กับมอนประหังสามเลือกขยมถ้ากอดยัยเองยัยเตอสับจอบให้วิจอบให้ตอนนี้นึกไอ้เธอปนังการอัดวังสู้ปปุ่นไอ้เนี่ยก็ยังได้กอดยัยเองยัยเตอกอดเจกอดใส่ใจจอบให้ตอนนี้ให้มาได้ก่อนก็ตื่นยิ่งสดใสเลยยืนคลายยืนตื่นโยจับตัวถึงนายกอดวิ่งเหมือนกูล้อนะตอนนี้ตอนเลยเธอตามบองนะไทยนึกบองปรามจังตอนนี้นึกบ้านให้ลูกยิ่งเลยขยมมาได้วิ่งเฮ้ยไอ้ทั้งไงกร้อยไอ้เวทเฟอร์ไอ้เมียการกรุบเอาตูนมวยลูกยิ่งให้กงจับได้ลูกยิ่งตอนตีตอนนี้บ้านให้ไอ้เวทเอาชงมือลูกยิ่งไทยตอมลูกยิ่งตอนนี้บ้านแล้วปอกสระไอ้เกี่ยมันบาดเจ็บแล้วขยมส่งไปจับเรื่องนั่งจูดลูกยิงยังจ่อนั่นลูกยิงนะขยมส่งแต่มันได้ลูกปูส่งมาก็รอรายการขยมทัวร์รอมือก่อนบานจะเริ่มบอกให้บองงานปราบไอ้เนี่ยนะสำคัญมันพอดมวยเตี้ยคือไอ้เตยแต่ซองคนกอดปูปีไปเลี้ยกอดก็ไปเข้าได้เฮ้ยกอดอายุปันได้เฮ้ยให้ในเลือดดองครูนกอดนักกอดบานปอดมาไอ้ไอ้จะอ้อนนู้นก็ลองมาหนุ่มเหมือนกอดบานตกครูนไอ้เตี้ยนู้นตอนนี้ให้มาปรึกนิสระบองจานให้จังกูยุลตอนนี้อะไรบองปราบปนังไอ้ตัวตัวเยาบานเด้บานลูกยัยอะไรเขยมอบรมวิหารลูกยัยสงบรมให้นึสงบไปสงบไปให้ลูกยัยบานไอ้ภาษาไงเน่เงินไอ้เมาไม่ตึกดอกเท่านาเท่านา
อกเอ๊ะตะกายคลั่งนี่จองกิจแม่เอ้ยจูนกอลูกยายอ่ะมากระรองโดยเกตักไตรตักสิวให้นึ่งไตรคอถ้าวิกา 100,000 นั่นลูกยายตอบบ้านให้ตอบบ้านให้จังนะตะวิ่งถวายกุมกอดพ้องให้ไอ้ปีเนี่ยนึงเออลูกยายเลิกเลยตัวให้เวียพองไม่สลายกูนะยังปิสไอ้ลอยปริมาไม่ยงติกูนกึดกร่อยติดเต่าสวยไม่ชบเรื่องยมเต่าโอ้ยไม่รู้เรื่องเขาตัดติไม่ยายชบชบยายใส่เด็กเปี้ยสายมองดาวเวียนะนั่งไงต่อแน่บองปรามนะแน่บองปรามลูกยายกอดจะหายโดยกอดอารมณ์ก่อนสักครุบเตะตาอะไรบองชื่อไอ้เองต่อนะบองชื่อต่อนะยังให้นั่งทอมราได้อะโกนเลยชิดนั่งเข่าตะโหดนั่งอะโกนมาโกนเตยช่างไอ้มาอยู่ยุ่มดองรอนะอะไรเจ้เมียนกายจูมวยลงไปคุมแล้วนะต่ออะไรสลับตามบองนะต่อบ้านไอ้เตยให้ไอ้เมียนไอ้โฮปตีฮะตามระดับเพียบลูกผู้เราบ้างเมียนกอให้นั่งไงหนึ่งอังกอติงกี่โฮปได้นั่งแต่บอกไอ้มากระรองได้นะท่านนะตาบอกเมียนกอคลาได้ตาเยอะตาตาต้นตาตาอืม